హాయ్ ఫ్రెండ్స్, అందరికీ ఉగాది శుభాకాంక్షలు. హ్యాపీ ఉగాది. అయితే ఈరోజు వ్లాగ్ చేద్దాం అనుకున్నా. మా ఇంటికి డైలీ పిచ్చుకలు వస్తున్నాయి. 2 పిచ్చుకలు వచ్చేవి, కానీ ఇప్పుడు ఒకటే వస్తుంది, ఇంకోటి కనిపిస్తలేదు. అది అయితే వాటిని చూపిద్దామని నేను అనుకున్నాను. వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అయితే 15 రోజుల నుంచి 2 పిట్టలు వచ్చాయి. ఎండలు స్టార్ట్ అయిన తర్వాతనే వచ్చేవి. వాటికి నేను బియ్యపు గింజలు వేసేవాడిని, నీళ్ళు కూడా పెట్టేవాడిని. అవి పెట్టేస్తే తిని వెళ్ళేవి. కానీ ఇప్పుడు అవి ఇక్కడే ఉంటున్నాయి. కానీ అందులో ఒకటే ఉంటుంది, ఇక్కడ ఇంకోటి వస్తలేదు. ఓకే, ఇంకొక రకం పిట్ట బ్లాక్ కలర్లో ఉంటుంది. అది ఇక్కడనే గూడులో ఉంటుంది. చూపిస్తాను మీకు, చూడండి. ఇప్పుడు చూడండి, అక్కడ సన్ డైరెక్ట్ పక్కకే ఉంది. ఇప్పుడు కాసిన బియ్యం వేస్తాను, చూడండి. వెంటనే వచ్చేస్తుంది. నా చేతిలో చూడండి బియ్యం గింజలు ఉన్నాయి. చూడండి, బియ్యం గింజలు వేసేసాను, వెంటనే వస్తుంది. చూడండి, ఇక్కడ పల్లెంలో కూడా ఉన్నాయి. అలవాటైంది, అందుకే ఎగిరిపోవట్లే. ఇది ఒకటే వస్తుంది, ఇంకోటి రావట్లేదు. దాని జోడి మిస్ అయిందనమాట. తినేసి వెళ్ళిపోతుంది. అది మళ్ళీ ఇక్కడనే గూళ్ళో ఉంటుంది. ఓకే, చూసారు కదా. అలాంటివి 2 ఉండే, కానీ ఒకటే వస్తుంది ఇప్పుడు. ఇంకొక బర్డ్ రకం, అది బ్లాక్ కలర్లో ఉంటుంది. అది ఇక్కడనే మేము ఉంచిన పీటగుల్లో సెట్ చేసుకుంది. అది చూపిస్తాను, చూడండి. ఇక్కడ పైన కనిపిస్తుంది కదా.